রাস্তা খুলে দেবো। এরারে 16 সালে একবার উচ্ছেদ করে দিছে। ও সুজন চা, ও সুজন চা। কে? সাইম ভাই কুনানো? আচ্ছা, এই। কোনো নোটিশও দেওয়া হয়েছে না, তারা আন্দোলন তো বাংলাদেশ, তারা। কিন্তু কেউ নোটিশ পাইছেও না। নোটিশ তারা ভাঙ্গা হয়েছে। একজন বলেছেন যে এখানে কোনো নোটিশ দেওয়া হয়নি, নোটিশ তারা ভাঙ্গা হয়েছে। তারা আজকে থানাত বইয়া মিটিং করিয়া অনো আইছে, তারা ঘুষ উস খাইয়া অনো আইছে। আর মহিলার উপরে আইয়া ইয়ো মারধর আরম্ভ করছে। ইয়ো পুলিশ, পুলিশ, পুলিশ দিয়া। হঠাৎ করে আইয়া। মনুর কিতা অবস্থা? ও তো আছে ভাই। এদেশো সরকার উরকার নাই। যে দায়িত্বগুলো ছিল, ও সুজন চা। বাইরে ভাই। ওই যে আমরা ভাই সময় আসি, এখন বুঝউক্কা কষ্ট কিলা লাগে। হ্যাঁ? আর আমার তো সব বাড়ির সব ভাঙছিল, ওই সময়, ওই সময় হাত তালি দিছিল। এখন কি কষ্ট লাগে বুঝউক্কা। আর আপনার তো ইয়েতে আছে, বুঝলেন? আপনার বারান্দার বাইরে যায়, ওই যে ফুলগুলির সামনে যে বিল্ডিং আছে। বিল্ডিং যদি আমার সময় চাল বাঁচিয়া নাই, এখন এসে যাবে না। ওয়াকি টকি সময় একবার নিচে বানাইছে, ড্রেসিং সহ। ক্ষতি না করে, মাল নিতে পারে। হয়, হয়, হয়। মালগুলা নেও, আইলা। কষ্ট লাগে। একদিন শুরু করে দেবে। হ্যাঁ, একদিন আগে এটা আমি কতবার মারি।